Welcome to Sylheti চ্যানেল। মৌলভীবাজার বাজার পয়েন্টো খুব বালা চার দোকান, স্বপনর চার দোকান। ইকানো চা খাইবার লাগি অসংখ্য মানুষ প্রতিদিন আইন। ইকানো কুনু ডেনিশ দুধ ব্যবহার করা অয় না, যে চাটা বানানি অয় সম্পূর্ণ ওই দেখইন আপনারা মার্কস দুধ দিয়া বালা সুন্দরভাবে গুলিয়া এবং দীর্ঘ প্রায় 40 বছর ধরিয়া তাইনর আব্বায়, যে মুরব্বি দেখাইলাম আপনারা, তাইন ব্যবসা করইন। আর এইনো দীর্ঘ প্রায়, তুমি কয় বছর ধরি ব্যবসা কররায়? 10 বছর ধরি। আপনারা যদি বাজার পয়েন্টো আইন, তাইলে অবশ্যই আপনারা এই দোকানর এক কাপ চা খাইয়া যাইবা। এক কাপ চা খাইলে আপনারা বারবার খাইবার মন চাইবো। আর খুব বেশি কাস্টমারর সমাগম থাকে, হয়তো অখন তো একটু কম, আপনারা একটু দেখইন চাইয়া, এরা সব চা খানিত আইছইন, এরা সব চা খাইরা ধারাবাহিকভাবে। আমরা জানি ডেনিশ দুধ দি চা খাইলে অনেকটা ক্ষতি অয়, কিন্তু মার্কস দুধর চা হয়তো কিছুটা ক্ষতি অইতো পারে, তবে কুনু ধরনর ভেজাল অয় না। অনেক জায়গাত দেখা যায় চার লগে অনেক কেমিক্যাল ব্যবহার করা অয়, কিন্তু কেমিক্যাল ছাড়া আপনার জিসারে জিকাইলে, আপনারা বুলে স্বপনর চার দোকান কইলে জিসায় দেখাইয়া দিবা। অথচ যে মুরব্বিরে দেখাইলাম আপনার, তাইন অইলা দোকানর মালিক, আর তাইনর বড় ছেলে অইলো এইন, আর ছোট ছেলে অইলো ইমাদ। যাই হোক, আপনারা আইবা, ইকানো চা, কফি, রং চা, দুধ চা এবং এই যে মেশিনর যে চাটা আছে সব। আগামী দিনে ইকানো দুধ বেচা অইবো, প্রতি গ্লাস 20 টাকা এবং প্রতি গ্লাস 15 টাকা করিয়া। তা আপনারা বিজ্ঞাপনর লাগি না, এই জায়গার যে চাটা, ওই যখন যেভাবে আপনারা এই ভিডিও চলাকালীন সময়ে তিনটা, চাইরটা, পাঁচটা, 10টা, 20টা এবং বিভিন্ন দোকানো এই বাজার পয়েন্টর এই পয়েন্টো এই ব্যবসাটা দীর্ঘদিন ধরি চলের। ইটা কুনু বিজ্ঞাপনর লাগি এই ভিডিওটা নায়, যে খুব বালা চা অয়। আমি নিজে এক কাপ চা খাইরাম, এই দেখইন, খুব বালা চার লাগি এই ভিডিওটা করা। এবং ওই দেখইন আপনারা কাস্টমার ওয়েটিংও ধারাবাহিকভাবে, ওই দেখইন রং চা, রং চার মধ্যে তেজপাতা, দারচিনি, তেজপাতা, দারচিনি সহ আরো অনেক, তবে কুনু ধরনর কুনু কেমিক্যাল ব্যবহার করা অয় না। ওই দেখইন কাস্টমারে বইয়া যেভাবে খাইরা, ধারাবাহিকভাবে খাইরা। সকাল 6টা তনে রাইত 2টা, 1:30টা, 2টা, 2:30টা পর্যন্ত, হয়তো প্রশাসনিক ঝামেলা না থাকলে সারা রাইত, কুনু এক সময় 24 ঘন্টা দোকানদারি অইতো এ দোকানো। কত কেটলি চা, কত প্যাকেট দুধ ব্যবহার অয়, কত কেটলি চা মানে মানুষরে বেচা অয়, এটা সঠিক হিসাব দেওয়ার মতন নায়। ধারাবাহিকভাবে এই সিলিন্ডার গ্যাস দিয়া দেখইন, একটা gas already stock থাকে সব সময়। এই সিলিন্ডার গ্যাস দিয়া এইভাবে কেটলির পর কেটলি চা বিক্রি অইতে আছে। যাই হোক, আপনারা যারা এখন পর্যন্ত খাইছইন না, একবার এক কাপ চা খানিত আইবা আপনারা। চার দাম স্বাভাবিক দাম, 5 টাকা করি চার দাম, কফি 20 টাকা, আর রং চাও 5 টাকা। আপনারা যারা এই মজার চা খাইতে আগ্রহী, আপনারা বাজার পয়েন্ট এই স্বপনর চার দোকানো আপনারা আইবা, চা খাইবা। এইভাবে লাইন ধরিয়া প্রতিটা দিন চা খাইন।